นาดเลยทุกคนเอ้ย เออ ปอเบิ่งของนี่ก็เนาะ ใหญ่อะดิ คันว่ายามเนาะ จะได้เบิ่ง โอ้ย เบิ่งเอาเนาะ จีไปนำปลากะ โอ้โห กกสามซ่าก็เหลือตั้งแต่งาแล้ว เห็นแค่ได้มึงได้นี่ฮะ เฮ็ดหยังมื้อเช้าน้อย ได้ยังอะนะฮะ ก็อาบน้ำบ่ ปลาบ่ หอย หางมหอยบ่ สบายดีทุกคน ยินดีต้อนรับเข้าสู่ช่องบ่าวไก่บ้านนานะ มื้อนี้ก็มาอยู่กลางน้ำนี่แหละทุกคนเอ้ย พอดีน้ำท่วมทุกคน แถวบ้าน มื้อนี้พาไอ้เกิดมาหาเลาะแหน่ทุกคน แถวเขตบ้านเฮานะ มื้อนี้พากันพายเรือลงไป ว่าจะไปอีกบ้านหนึ่ง คันสิฮอดได้ แล้วแต่ฮอดไสก็ฮอดมื้อนี้ เอ๊ะ เช้ายามไหม ไส นั่นแหละ แม่นบ่ แม่น เอายาม ยามจ้ะนะ พอนี่ยาม เอ๊ะ โอ้ มองนะ เข้าใส่ แต่เจ้ายาม คักเลยเนาะ ตันจบเลย ปลาปี้ชุกเลย เขามาแล้วอยู่บ่ เขากินเลิศบ่ อ่ะ เดี๋ยวยามมองไปนำทุกคนเลย มองนี่ก็น้องเคยเพิ่นใส่ไว้แล้วก็ เดี๋ยวพวกเฮาเป็นคนรอยาม เออ ถืกเลยเนาะ เอา ปิด ปิดจ้ะ ปลาส่วนหลายปลากระแยงเนาะ บ้านเฮาเนาะ พวกปลากระแยง ปลากด ประมาณนั้น มันสิหลาย ปลากระแยงเด้อในทีมเด้อ บ่เอาแงออกบ่ มันบ่ได้เอาแงกับเจ้าเด้อ ใครอยู่ อันนี้อยู่นำ บ่ย่านดอก เพิ่น 3 มื้อเนาะ เออ บ่เกิน 3 มื้อเพิ่นเป่า ดี ดี มันมีแต่เป่าแต้นตอนบ่ได้ เออ แม่นทำมึงได้เด้อ เออ ผู้เจ้ามันก็มายาม มันก็ยามมาแล้ววะ เยี่ยมยามทำข้าวมาแล้วใช่ เลิกบ่เนี่ยฮะ น้ำบ่เลิกแล้ว เบิ่ง เที่ยงเลิก บ้านธรรมะประเทศก็ไม่เห็น อ่ะ น้ำนี่ท่วมมันเลยนะทุกคนเลย ตั้งแต่มันท่วมอยู่พุ้นพุ้น มื้อนี้หัน เบิ่งเด้อปลากระแยงในที่นะ เฮามาตั้งแต่ในเมืองพุ้นนะทุกคนเด้อ มื้อวานนี่ฮะ พอดีเฮาไปพุ้นแล้วก็นอนอยู่พุ้น แต่ว่าพี่เฮ็ดบ่ได้แม่นได้ เดี๋ยวมื้อนี้ก็ลบมาบ้านเฮา แล้วก็พากันลงไปหาเลาะตาม แต่หูเท่านั้นแหละ ตรงไฮ่ตรงนาแถวนี้ เดี๋ยวพาเลาะลงไปเบิ่ง แล้วมีอีกบ้านหนึ่งทุกคน ในบ้านถัดไปพุ้นแหละนะ จักแนวใดดอก บ้านน่าจะบ่ท่วมดอก มันสูง บ้านน่ะ บ้านหนองบูน บ้านเฮาบ่มีบ่อยู่ดอก คันท่วมบ้านหนองบูนน่ะได้ จบโลดเนาะ จบเลยบ้านเฮา มันอยู่โคกอยู่แล้ว เออ สูงกว่านี้ แต่เกิดมานี่ยังบ่เคยได้ อันนี้หันรอยามแนวกินก่อนได้ เผื่อไปนำทางเลยหิวเด้ ได้ผู้ใหญ่เพิ่นได้นี่ฮะ เอ้า ผู้ใหญ่เคยมอง เออ โอ้ มองยังทำกี่พื้นพุ้น มองน่ะได้เลย ใส่แต่แปดพื้น เออ หาก็มาใส่บ่นี่ฮะ บ่ได้ใส่แต่เช้าจุ่มแปดพื้นนะ เออ ปอเบิ่งของนี่ก็เนาะ ใหญ่อะดิ คันว่ายามเนาะ จะได้เบิ่ง โอ้ย เบิ่งเอาเนาะ ท่านได้ยามบ่นี่ฮะ บ่แล้วสิไป อันนี้ ไปยามเลยนี่ เออ ไปยามเนาะ สิไปใส่มองใหญ่พุ้นน้องทำเริงพุ้น เออ โห เห็นบ่ลักมานี่ โอ้ ลักก็ยาวเลย เออ คักอีหลี เออ ผู้เดียว คนเดียว เรือเฮายังอันนั้นสูงเด้อ เบาตุ๊เบานี่แหละ ขอบใจเด้อ ขอบใจเด้อ เออ นะ ช่วงนี้มีแต่เขาเจ้าใส่มองนี่แหละทุกคนเด้ แต่ก็พอได้อยู่เด้ จักเส้นเด้ เบิ่งอัน จากกกเปื่อยนี่ก็จนอันน่ะ เหลือตั้งแต่อันน้ำมันแล้ว จักเลิกจักบ่เลิกได้ทุกคนเด้ ไม่ เดี๋ยวบ่เทิงไกลนี่ เออ บ่เทิงดอก และคือเสียงบวบๆโลด มันแค่บ่ บ่ไป ถามว่าสมมุติมานี่ เอ้า ลงนี่เด้อ ลงไปท่านี่เด้อ จักหน่อยมา โอ้ย ไปท่าปลาอยู่นี่ เบิ่งเอา แล้วโลดบ่ เว้ย ตอนนั้นเลยเนาะ สี่ห้ามื้อพุ้นแล้วจังมานำลงพุ้นแล้ว เอา ในได้นี่ฮะ เจ้ารู้จักทางอยู่บ่ นี่ไปแล้ว มันเป็นไปเลยได้บัก เออ พุ้นนะ ออกแป้นพุ้นนะ โลกกวางบ่กวาง เอามาแกะมันตะกุกก็ใหม่นี่เนาะ เอา พาไปหาเลาะก่อน ปีนี้หั่นทุกคนเลย เฮากะว่าน้ำนี่ ซ่ามันขึ้นแนวนี้นะ มันขึ้นอยู่แนวนี้ฮะ ยันท่วมอยู่เฮือนนะ เพราะว่าแต่ละปีนะ ขึ้นแฮงๆ นั่นนี่บ่เหลือเด้ มันเสร็จโลด อยู่เฮือนนะครับ เพียงประตูป่องเยี่ยมอยู่เทิง เขตเทิงมันนะทุกคนเลย มือดูแล้ว เออ มื้ออื่นนี่ก็เบิ่งกระตังโลดเนาะ โอ้ บุขนาดโลด สายบุขนาด เอ้า เพราะว่าเขื่อนอันนะ เขื่อนเซละนองคือว่า ที่เขาเจ้าอันนะฮะ เลย เขื่อนเซละนองน้อยก็ ที่ว่าเขาเจ้าปล่อย วันที่หยังก่อน วันที่ 11 บ่ วันที่ 11 บ่ เจอแล้ว โอ้โห 11 12 นี่แหละ ปล่อยอะไร โอ้ คันปล่อยแล้วแม่นทั้งเฮานี่ฮะ แม่นท่วมแต่ละปีทุกคนเลย มันอันนั้นกัน มันประดังกันกับน้ำเซ น้ำเซอันนี้ ว่าน้ำเซอันนี้มันก็แตกฝั่งเลย แล้วเขาปล่อยเขื่อนมาอีกทั้งนั้น มาประจบกันพอดีเลย มันหนุนกันแฮง ขึ้นขนาดเลย นกนั้นมันเป็นพากินอะไรเนาะ เนี่ย แถวกกหมอกกไม้นั่นน่ะ แม่นอันนั้นเนาะ ไปอัน ว่าบ่ทายก็ได้ ยังอายเด้อ แม่นกลางคืนนี่มาหาการนี่เนาะ น่าสิได้เนาะ โอ้ ได้นะ คิดว่ามัน พวกหนูพวกหยังมันอยู่แถวกกไม้นี่เด้ เพราะว่าน้ำท่วมหมดเลยเด้ มันสิไปไส นอกจากว่าขึ้นกกไม้ อยู่แถวกกไม้นี่ นกหนูไปเลย นกหนูเนาะ มื้อหน้าเนาะ เดี๋ยวพามันลุยทางนี้ คักเด้ มาแต่ป่าก่อนบ่ เออ มา ว่าจะขึ้น ป่าแล้วบ่ทางหนู เออ ว่าจะขึ้นไปยำแหวก่อน พอดีเฮากลับลงมา คันน้ำบ่ลงก่อน ยำแหวใส่แหวยังไง แหวหมูป่า โอ้ เจ้าก็เคยได้บ่ จะใส่นะ บ่เคย ฮะ บ่เคย แสดงว่าถ่ายออกมานั้นมีแต่เสือล้วน ๆ มีแต่เขา มีแต่เขาได้เด้ ผู้เจ้ามีแต่ยิงเอาโลดได้ เออ ยังแหวนี่ยัง ได้ตัวหนึ่งหมูน้อยนั่นแหละทุกคนเอ้ย ได้หมูน้อยก็จนบ่อยากไล่เห็นพุ้นแหละ ได้ตัวเดียวนั่นแหละ ตั้งแต่ใส่แหวมา หมูตาบอดนะ เออ หมูตาบอด ได้ตัวเดียวนะ โถ่ โอ้ คักอีหลีทุกคนเอ้ย ถ้าเกิดว่ามาช่วงนี้หั่น ได้เฮือใหญ่ๆ นะมา จอดจุดใดจุดหนึ่งนี่ เอามองกลางกะคักแหละ อันนั้นโลด นี่พูดอยู่นู่น น้ำนี่ได้ เออ เบิ่งไฟมาอีกติ เอาแม่ต่อนะ เอามึงดู มันเป็นน้ำมันว่าเอามาเลย เอามึงดู มันเฮ็ดคุ้มตาโลด น้องนี่ น้องกูเด้อ อันนี้ได้ เออ บางพามานี่ก็ พามากับตัวน้องโลด เลิกปานใดแฮงบ่เลิก เออ จะรีบไปบ่ไผนะ ได้เจอจักรเขาแล่นผ่าด้วยเนาะ เออ เรือจักรแล่นได้ แต่เขาบ่ได้ไปเนาะ แต่เขาบ่มีเงินซื้อ บ่ได้ สมมุติเขาแล่นมาไกลๆ เฮานะ โอ้ บ่ด่า เบิ่งเอาเนาะ คันบ่หลบเลย หลบนะ เออ ขนาดเลยทุกคนเอ้ย มีแต่น้ำทั้งหมด บ่ได้มีแนวอื่น ชาปีก็เบิด เออ แต่ว่าไข่เราไปจับหมดแดงเนาะ ขนาดเลย เหลือแต่ปลายเลย ถ้าเรา กอไผ่ก็ เฮ็ดตะโพดตะโพดจะได้หาสามคนเนาะ เออ อยู่นั่นแหละ โอ้ ได้หายังกาดนะหั่น คือพวกเรือจักรเอาผ่านหมดแล้ว นอนพักอยู่หั่น บ่มีเด้อ เออ มานี่นะผู้ คันเฮือจมอีกนี่มันก็บ่ได้แล้ว เฮือจมเนาะ มันก็แล้ว แล้วท่าน้ำลงพุ้นแล้วเฮา มันเป็นได้ลอยเฮือกกใหม่เมื่อไร ฮ้องเลย โอ้ย โอ้ย บ่าวคนเด้ บ่าวคนเด้ ว่ะ เพิ่นแฮงปบบ่ คน บ่จักกล้อง บ่จักโทรศัพท์ คนท่าน้ำ ตกน้ำเบิดเรียบร้อย บ่ได้หยัง ปล่อยไปทางใดซะ เดี๋ยวปล่อยลงตามห้วยนั่นแหละ ว่ะ ตามห้วยมันนั่นแหละ อันเดียวกัน ตามเส้นน้องแล้วมัน นั่นแหละ มาพี้ มาพี้หมด ลงมาพี้หมดเลย เออ มันหล่นเส้นน้องพุ้นนะ มีให้ปล่อยไปทางนั้นทางนี้นะ เบิ่งเถียงยังเหลือแต่หลังคา บ้าน ทุกคนเด้ บ่มีแต่หักไปอย่างเดียวนะ บ้านหมู่นะ บ่ มันอยู่ลุ่มต่ำทางนี้ พอเวลาเขาเจ้าปล่อยมาแล้วแม่นเรียบร้อยเลยนะ คือต้องท่วมทุกปีทุกคน แถวๆ นี้นะ แล้วแต่ว่าสิท่วมน้อยท่วมหลายเท่านั้นแหละ ถ้าเกิดว่าท่อน้ำเขื่อนน่ะบ่ปานใดนะ เขาเจ้าปล่อยมาน่ะก็ท่วมอยู่บุดหนึ่ง แล้วก็แห้ง แต่ว่าคันฝนตกพายุลงน้ำนี่ ป๊าด เบิ่งเอา แต่ละปีนะคือแนวนี้ฮะ คือแนวนี้ ถ้าเกิดว่ามันหยุด 2-3 วันนี่ก็ไคแหน่ แต่ถ้าว่าพายุเข้าอีกนี่ก็เป็นเรื่องเลยบาดนี่ พุ้นแหละ แล้วคันตก เข้มบ้าน มื้อหนึ่งนี่เบิ่งเอาแล้วบาด เบิ่งเอา ฮอดแล้วบาด โอ้โธ่ กกสามซ่าก็เหลือตั้งแต่งาโลด ต้องต่อเฮา ยังขาวๆ พุ้นนะ ละลมพัดดำนี่บ่ เออ คันไปนำกันกลางคืนนี่ ผู้ถ่วงไปนี่ ข้อยชวนลง โอ้ บ่ได้เด้ มันไปกันระแวงกันไปนำกัน มันก็แล้วแต่ แต่ละย่านบ่ เออ แล้วใครก็นี่บ่ นำตอนเฮาสิไปนี่ เราชุดเรานำนะบ่ อันเด้บ้านวางต้นไม้สูงๆ นี่ล่ะ บ้านคนนั่นได เออ บ้านคนนะ มีบ้านคนอยู่ทางหน้านี่ น้ำอ้อมมาเลยบ้าน น้ำอ้อมหมดเลย ไปไสก็บ่ได้ มันอยู่แบบอยู่ในโพนเด้ บ้านมาเลย บ้านนี่ครับ เป็นบ้านลุงบูน มันสิอยู่กลางดอนเลยทุกคนนะ น้ำนี่ท่วมอ้อมเลย แล้วก็ส่ำบ้านโพนกับโพนใหญ่เลยแหละ คันไปท่วมบ้านนี่ฮะ บ้านเฮานะบ่ได้หยัง โพนบ้านเฮาบ่ เออ บ้านนี่สูงเนาะ บ้านนี่สูงเด้ สูงเลยกลางบ้านน่ะซื่อ สูงอยู่ในกลางบ้าน โอ้ย แต่ก็มันก็จักเคิ่งอันนั้นหรือบ่ จักเคิ่งอันบ้านเขาเจ้าหรือบ่ทุกคนนะ แต่เกิดมายังบ่เคยได้ยินว่าน้ำท่วมบ้านลุงบูน เออ แม่นละ ท่วมก็ตามท่งไฮ่ท่งนาเขา แต่ว่าอ้อมหมดเลยเด้ ตัวแต่บ้านหนองพาม บ้านหนองพามบ่ อ้าว ตั้งแต่ท่วม พ้นบ้านทางมา บ้านเฮา บ้านลุงบูนยังบ่เห็นว่าได้ข่าวว่า พอฮอดแต่ตีนมันซื่อเนาะ แม่นละ เอ๊ะ ที่หมู่เฮาไปเอางัวปีน่ะเนาะ เออ ตะกี้นั้นน้ำท่วมเนาะ โอ้ย พุ้น นั่นน่ะ เสาไฟตัวเทิงเขา เออ ปีนั้นท่วมหลวงนั่นเด้ โตที่ว่าหมู่เฮามาเอางัวเนาะ โอ้ เสาไฟพุ้น ท่วมมาเทิงบ่ได้ เกือบฮอดเสาไฟยังเหลือน้อยหนึ่งนะ บ่อนสายไฟอะไรวะ แล้วก็ เออ ของท่วมบ้านเลยเด้ ปีนั้น ท่วมฮอดบ้านเลย พากันขี่เฮือจักรมาเอางัวอยู่พี้ละ พุ้น บ้านถัดไป พุ้น มาเด้อ บัดนี้เด้อ เด้ พุ้น ค่อยไปพุ้น บ่ย้านดอก คือเฮือก่อนนั้น บ่ต้องห่วง ยึด ยึด ตัวเลยเอากะ โอ้ย หม้องคือเพิ่นใส่นี่ เบิ่งดูนี่ หม้องใหญ่เลย เนาะ ปลาน่ะก็ถือพุ้นเนาะ ปลาอันหยังก็ ปลาขาว โอ้ย บ่ส่งดอก มันมีปลาขาวปลาครึ่งแล้วเลยนะ บ้านเฮาเมือง มีแล้วปลาขาวเนี่ย เอ้ย อันนั้นเขาสิมาในนี้ได้นี่ วู้ เออ เขาสิปะทะกับเฮาได้นี่ เบิ่งนี่ มา เออ มา ยักษ์ไพ่หรือจักรนี่ เออ โอ้ เฮือจักร เฮือจักรเขาเจ้า ไหนๆ หายัง ลาดน้ำข้น เออ เป็นลาดน้ำข้น ปลาเลย กะพ่อจะพ่อว่าต้นข้าเมื่อไหนกะบ่เนาะ พอได้จองบ่ พ่อก็ได้จองนี่เนาะ เออ ว่าเลยเด้อนี่เขาเจ้ามีแต่เฮือจักรเนาะ แต่ก่อนนี่บ่มีได้ เพราะว่าน้ำนี่ เออ เขา ดนๆ มันสิ เดี๋ยวบ่มี ดนๆ มันสิท่วมเทื่อหนึ่ง บ่แม่นหยังดอก เออ เขา แต่เดี๋ยวนี้ฮะมันท่วม มันท่วมดุแล้ว โอ้ย บ้านเขามันต้องมีอยู่แล้ว ของแนวว่าบ้าน เขา เขาไปบ่ได้มาบ่ได้เนาะ ก็ต้องใช้ตัวนี้แหละ เพราะว่ามานี่จำเป็นต้องได้ขี่เฮือ คันบ่ขี่เฮือก็เมือบ่ได้แล้วเขาบอก โอ้ คักเลย เนาะ อันนี้เพิ่นพากันอาบน้ำอยู่ หม่องใดนี่เห็นแขนะ หม่องใดนี่ เห็นแขนะ หม่องใดนี่ฮะ เฮ็ดหยังผู้สาวน้อย ได้หยังอะนะฮะ ก็อาบน้ำบ่ ปลาบ่ หอย หางมหอยบ่ เออ โอ้ สาวดงบุญงามเนาะ งาม งานโสดอีก โสดมันซ้ำบ่ บ่ย่านบ่ นี่ น่ะพอดี โอ้ ผู้สาว บ่ได้ฮอดไสแล้วเฮามื้อนี้ เออ โอ้ เขาเจ้าลงมาหางมหอยทุกคนเลย เว้าตัวไป อ่ะ ตอนนี้ก็พวกเฮาลงมานี่แหละทุกคนเลย พอดีเบิ่งในโน่นนะครับ บ่ได้โหอำได้ในโน่น แต่ว่าลงไปนี่เพิ่นเป็นข่อยอีก ได้เลียบไปหั่นก็ได้เลย เฮ้ย เลียบไปหั่นนะ พุ้น บ้านนั่นนะ อยู่พุ้น บ้านหนองบูนนะ เอา นั่งเฮือไปต่อทุกคนเลย นี่ เฮาจะไปเบิ่งนะ โอ้ หลายปีแล้วบ่ได้มาบ้านนี่ ตอนนี้ก็เดินทางมาฮอดแล้วทุกคนเลย เออ เว้าเลย จนบ่ได้ขึ้นฮอดเคิ่งบ้านเขาซ้ำ มันเป็นโน่นนะเลย โอ้ย ปีหน้าเฮามา ผู้ใดกายรถไถเป็นผู้ใดเฮาจอดเฮือนเฮากาย ฮอดพุ้นเนาะ อ้าว แม่นเลย โอ้ย แฮงคือมอง มันมาไม่ได้ เอาเหี้ยงไปจัก ไม่แล้วแหละ เอาเหี้ยงเสียเปียเปียเข้าไปเลย โอ้ อยู่ในนี่นี่คือสิแม่นเขาเจ้าเลี้ยงเป็ด เป็ดเต็มๆ อยู่บ่ เป็ดเต็มๆ อยู่ ไป เดี๋ยวเลาะขึ้นไป เลาะเบิ่งบ้านเขาเจ้าทุกคนเลย จักไหน บ่ได้มานี่ตั้งเท่าไหร่ปีละ กว้างบ่ซะ เออ กว้างเติบได้ บ้านนี้ได้ ประมาณ 50-60 นี่มั้งบ่ ฮ้อนอยู่บ่จักแล้ว บ้านเขาเองบ่เนาะ อ้าว ว้าวเลยสูงเนาะ พอเวลาเฮาย่างขึ้นมาเนาะ มึงลูก สั่นลงดิ่ง ๆ ถ้าท่วมบ้านหนองบุญ บ้านเฮาบ่มีบ่อนอยู่ ขึ้นมาพี่ มันก็โน่นขึ้นโน่นขึ้นมา เรื่อยๆ เรื่อยๆ ขึ้นมาอยู่ มาแต่กกเลาะ คนแถวกกเลาะ เออ เอานี่ น้ำมันก็ ลิตรเท่าไหร่น้ำมันเนี่ย 30 บ่ ตัวน้อยนี่ ตัวใหญ่นี่เด้ เออ ว่าสิซื้อเติมใส่เครื่องจักรนี่ บ่ได้ตายเด้อกู เออ เออ หาเลาะเบิ่งน้ำ ยังขึ้นแฮงบ่ ยังขึ้นเรื่อยๆ อยู่เลย ไปทางนั้นบ่แฮงได้ อ่ะ ตอนนี้ก็มาฮอดนี่เลยทุกคน แต่ว่าน้ำนี่แถวเวลา แถวอันนี้ฮะ มันท่วมตั้งแต่แถวๆ ลุ่มนะ บ้านนี้จะบ่ท่วมจักเทื่อเนาะ คันท่วมนี่พอแฮงเนาะ ท่วมบ้านเฮาแฮงเบิดแล้ว เออ สูงอะไรบ้านนี้ใช่ บ้านเฮาบ่อยู่ใกล้พวกไม้บ่ นะน้องพำอันเด้ เดี๋ยวหนองมันก็ต่ำนะวะ เนาะ หนองอยู่สูงมันก็บ่แม่นหนองแล้ว บ้านนี้ก็ถือว่ากว้างเด้ทุกคนเด้ แต่ก่อนนี่เฮามานี่ท่านใดแบบหลังคาบ้านนี่ก็ยังบ่ได้ส่ำนี่นะ เดี๋ยวนี้เขาเจ้าเริ่มขยายออก ขยายออกแล้ว แต่กว้างขึ้นแล้วก็เส้นทางก็ถือว่าเจริญขึ้นนะ ถือว่ายังไคแน่ แต่ก่อนนี่เป็นขี้ตมเปะๆ แล้วแหละช่วงนี้ฮะ บ้านนี้บ้านลุงบูนทุกคนเลย ถือว่าสูงสุดอะ นี่นะ ไปบริเวณนั้นก็จะเป็นวัด ทั้งที่ลงไปปากซองก็ได้ทุกคน ลงไปเส้นนี้แหละ แต่ว่ามันสิผ่านเซนะ มันสิมีเซอยู่หั่น คือสิบ่ได้อันพาไปหาเลาะปานใดดอกทุกคนนะ พอดีพวกเฮามาแล้วก็มาเลาะแล้วมานั่งเล่นในนี่แหละ เพราะว่าบ่ได้เคยมาแต่เฮิงเลย อยากมาลองเบิ่งว่าแถวบริเวณนั้นมันเป็นอะไร น้ำท่วมหมดไสเลย บ่ได้ปลาหลายอยู่บ่ เออ ซ่ำนี่ ไว้ได้อยู่เนาะ อันนั้นแล้วก็เห็นแห้งไว้ ไป รอเมือบ่ ไป เมือกับเมือ หน่อยสิค่ำเนาะ ไป มืดเด้อ ค่ำมันคือมืดเด้อ มืดนี่ไปได้ไหม ฮะ บัดนี้ก็เดินทางกลับทุกคนเด้ ได้ไก่ เหลือหน่อยหนึ่ง เออ ยัง โอ้ย มันบ่กิน บ่กินแต่หอยมา มีแต่หอยมานี่ โอ้ย ไป เดี๋ยวรอกลับบ้านเนี่ย เอ้า ไอ้เกิดไปใช่เลย เหมือนชูเมียอยู่นี่แล้วบ่ อ่ะ บัดนี้ก็เดินทางกลับทุกคนเด้ เฮือเฮาก็ควันดำควันแดงเลย โอ้ โอ้ ควันอยู่ทางหน้า ขนาดเลย อ่ะ นี่ก็เดี๋ยวเฮาอันปิ้งปลาก่อนทุกคนเด้ หม่องใดนี่เฮาไปเอาเกลือกับแป้งนัว ไปหาเลาะ เขาก็บ่ได้ถือดอก นี่ถือว่ามีปลา คือปลา เอาเป็นหม้อ ดีอยู่แล้วนี่ ผมจะโค่นอย่างนั้น โอ้โห แต่ละเข้มขนาด นี่เอาเจอ เอาเจอ เอาเจอ เดี๋ยวดังไฟขึ้นกัน เพื่อตัวนี้หาบ่อน หาบ้านเฮานี่กะได้กินแล้วนี่ นี่แหละทุกคน เดี๋ยวปิ้งปลานะ จีไปนำปลากะ น้ำกระทุ่มกระทุ่มว่าอย่างเงี้ย เสาไฟฟ้านี่เป็นเรื่องเล็กทุกคนเลย ขึ้นอยู่เรื่อยๆ ได้นะ มีคนมาลง อ๋อ เถอะ อ่ะ ไก่สุกแล้วนะ อันนี้เอาไปเติมน้ำมัน เอาเติมน้ำมันตัวนี้ เอาเลยไหม เอาเลย พอดี ปลาคาโคตรใต้ซ้ำ น้ำลายจะบ่มีอีกเลย เถอะ เอาสุกแล้วแหละ นี่ สุกแบบเหลื่อม ๆ เริ่มปืนๆ บ่ เอา นี่ วางปงกะ กินมึงดู หนังนี่บ่ ท่ามกลางธรรมชาติ นี่ สุกเลยได้ เออ ลองกินมึงดู คักเลย ว่าถ้าแนงน้อยบ่ ยกโปเลย เอาอีกก่อน ยกโปแถมก้อยเลยบ่ ขนาดเลย โอ้นะ เฮ้ย ใหญ่ก็อย่ามองอยู่พู้นนะ ได้บ่ เออ เริ่มค่ำเลย เขาเจ้ามายามมองทุกคน โอ้ คักขนาดทุกคนเลย บรรยากาศดีดี ช่วงยามค่ำนี่พอดีตะเว็นกำลังมันสิตกดินแล้วมันเตาะกับพวกแสงน้ำ เตาะกับหน้าน้ำ ตายคนแรกผมเออเลย